ދަންނަވާ ވާހަކައެއް ނޫން. އަޙްމަދު ޢަބްދުﷲ ދެންމެ އެ ވިދާޅުވީ ކުރައްވަމުން ގެންދަވާ މަސައްކަތް. އަޅުގަނޑު މިއުޅެނީ އަޅުގަނޑުމެން ޑޮކްޓަރުން ހޯދުމަށްޓަކާ މިހާރު ކުރަމުން ގެންދާ މަސައްކަތްތައް ރައްޔިތުންނަށް ސާފުކޮށްލަދޭން. ޑޮކްޓަރުން ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. މިހާރު އަޅުގަނޑުމެން ކޮންމެވެސް ތަނެއްގަ އިއްޔެގަ ޑޮކްޓަރުން ނެތިގެން އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ވެސް ގެންދި. ޑޮކްޓަރަކަށް ސްޕެޝަލިސްޓަކަށް އެބަ ދެއްވާ 45,000 ރުފިޔާ. އެ އަދަދަށްވެސް މުސާރަ ބޭނުންފުޅު ކުރައްވައިގެން ޑޮކްޓަރަކު ނުވެގެން އޭގަ މީހުން ނުލިބިގެން ބޭނުން ތަންތަނަށް ޑޮކްޓަރުން ނުފޮނުވިފަ ތިބި ވާހަކަ ހިތާމަޔާއެކު އަޅުގަނޑު ދަންނަވަން. ސަރުކާރުން އެކަން ނުކުރައްވަނީއެއް ނޫން. ސަރުކާރުން ވަރަށް މަސައްކަތް ކުރައްވާ. ދެން މިހާރު މިއޮތީ ތިބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާނެ ހެލްތު ކޯޕަރޭޝަން އުފައްދާފަ. މި އަންނަ އަހަރުން ފެށިގެން ހެލްތު ކޯޕަރޭޝަންގެ ދަށުން ސިއްހީ މަރުކަޒުތަކާ އެތަންތަން ހިނގަމުން ދާނެ. އެހިސާބުން އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މި ހުރިހާ މަރުކަޒުތަކެއްގެ ވެސް ވަރަށް ޚިދުމަތް ރަނގަޅުވެގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތި އެންމެ ބޭފުޅުންނަށް އަރުވަން.